우리 집 보일러 고장일까? 오늘은 보일러 소음에 관한 자주 묻는 질문을 답해드리겠습니다. 간단한 조치법도 함께 소개드리니 끝까지 확인해주세요. 보일러에서 소음이 발생할 때 FAQ. 온수 사용 시 삐 소음이 발생하나요? 삐 소리는 보일러 문제 또는 수압의 영향으로 발생할 수 있어요. 먼저 전원 코드를 뽑아서 보일러 문제인지 확인해주세요. 만약 전원 플러그를 뽑은 후에 소음이 없어진다면 보일러의 문제이므로 각 보일러 제조사에 접수하신 후 보일러 점검받고, 전원 코드 뽑은 후에도 소음이 발생한다면 수도 배관 수압의 영향으로 소음이 발생되는 증상으로 수도 배관 점검은 인근 설비점에서 받아보시기 바랍니다. 보일러 가동 시 부웅 소음이 들리나요? 먼저 연통 상태 점검이 필요해요. 연통 배기 부분이 이물질에 의해 막히거나 급기 부분이 겨울철 위층에서 떨어진 응축수에 의해 얼음으로 막히면 소음이 발생할 수 있고, 바람이 강하게 불어 배기가스가 원활히 배출되지 않을 때도 연소 시 소음이 발생할 수 있어요. 바람이 심하게 불지 않는데도 소음이 반복되면 각 제조사로 연락하여 점검을 받으시기 바랍니다. 우당탕 소음이 발생하나요? 이 경우엔 분배기 밸브가 모두 열려있는지 확인해주세요. 분배기 밸브가 잠겨있다면 모두 개방해주시고, 분배기 밸브가 모두 개방된 상태에서도 소음 발생한다면 각 보일러 제조사에 접수하신 후 점검받으세요. 보일러가 오래될수록 부품이 노후되면서 소음이 발생할 수 있어 연식이 10년 이상 된 보일러라면 교체를 고려해보는 것도 좋아요. 대성 보일러 제품의 점검이 필요하다면 콜센터 1588-8577로 연락해주시고, 이외에도 궁금한 점이 있다면 댓글로 남겨주세요. 다음 영상에서 또 만나요. 내일을 위합니다. 대성 보일러.